อาสนะโดนนี่2564นี่ก็จะตะกรี1382คุณนี่นัดโดลาวิโจสนิเย2020คุณนี่สนวริลาเซยะตะนี้ฤนี่ยางกงมิวอูวินตอไตซูตาตะบีเมเมမိသားစုနဲ့စင်ကာပူနိုင်ငံဦးအောင်တန်းကြီးဒေါက်တာခင်ခင်ဝင်းမိသားစုတို့ဤဓမ္မပူဇာအထုဓမ္မသဖြင့်ခန္ဓာ၌ဟောကြားအပ်တော်မကျမ်းမာသူများနှလုံးသွင်းရန်တရားလောကမှာတရားထုတ်တယ်ဆိုတာအချိန်နဲ့အခါနဲ့ဆေးရိုက်တဲ့ဝါသနာနဲ့ကိုင်းကြည့်အောင်မြတ်စွာဘုရားကကမ္မထာအမျိုးမျိုးကိုဟောကြားခဲ့တာလူတွေယောဂကုတဲ့ဆေးတောင်မှာပဲအမျိုးမျိုးဖော်ဆကြရတာဖြစ်တယ်တမျိုးတည်းမဟုတ်ဘူးအဲ့တော့မြတ်စွာဘုရားတရားတော်မှာလည်းပဲသမထဝိပဿနာတရားလို့အချုပ်အဖြစ်ပြောတော်တယ်ပဲသမထတရားဝိပဿနာတရားမျိုးမျိုးရှိတဲ့ထင်မယ်ကိုယ်ဆိုင်နဲ့ကိုင်းကြည့်တဲ့နှလုံးသွင်းတရားဟာအရေးကြီးတယ်ပေါ့နော်ကိုယ်ဆိုင်နဲ့ကိုင်းကြည့်တဲ့နှလုံးသွင်းတရားကိုနှလုံးသွင်းမှယောဂနဲ့စိတ်တက်အောင်ပေးစွာဖြစ်ပေါ်နေတဲ့စိတ်ရဲ့အခြေအနေတွေဟာပြောင်းလဲပြီးတော့ကောင်းတဲ့အခြေအနေတစ်ခုရနိုင်တယ်။ဒါကြောင့်မို့သမာအဖြစ်တရားထုတ်တယ်တရားထုတ်တယ်ဆိုတာတစ်မျိုးတည်းထုတ်နေရတာမဟုတ်ဘူး။လောကမှာအာယုန်တွေကအမျိုးမျိုးရှိသည့်အတွက်ကြောင့်ကိုယ်မှာကိုယ်စိတ်အခြေအနေမှာဘယ်လိုအာယုန်တွေနဲ့ကျုံတွေ့ပြီဘလို့ပတ်ဝန်းကျင်နဲ့ရှိနေတယ်ဆိုတဲ့အပေါ်မှာစဉ်းကျင်သုံးသပ်ပြီးတော့ဘာတရားနှလုံးသွင်းရမလဲဆိုတာမျိုးမြတ်စွာဘုရားခွဲခြားပြီးတော့ဟောထားတာရှိတယ်အချို့အပြင်ပြောလိုက်လို့ရှိရင်မြတ်စွာဘုရားဟောထားတာကမ္မထာ40ကမ္မထာ40ဆိုတာကမ္မထာထုတ်တဲ့အခါမှာအာယုံပြုတ်မဲ့ကမ္မထာရဲ့အာယုံအကြောင်းအရာ40လို့ဆိုလို့ရပေါ့နော်အဲ့ထက်မှနေမယ်ဆင်ပွဲသွားတာတွေဆင်ပွားသွားတဲ့ဟာတွေရှိသေးတယ်ပေါ့ဆေးတောက်တဲ့အခါမှာကိုယ်ယောဂနဲ့ကိုင်းကြီးတဲ့ဆေးရှိတယ်လို့အထွေထွေယောဂပြောင်းနိုင်တဲ့ဆေးမျိုးလည်းရှိတာပဲအကမ္မထာဆိုတာလည်းပဲအဲ့တိုင်းပဲကိုယ်မှာဖြစ်နေတဲ့အခြေအနေတစ်ခုပေါ်မှာကုစားရတဲ့နှလုံးသွင်းတရားပဲဖြစ်တယ်ကိုယ်မှာဖြစ်ပေါ်နေတဲ့အခြေအနေတစ်ခုကိုစဉ်းကျင်သုံးသပ်ပြီးအဲ့ဒီအခြေအနေနဲ့ကိုက်ကြည့်တဲ့နှလုံးသွင်းမျိုးကိုနှလုံးသွင်းရမှာအလုံးခြုံကြည့်လိုက်တဲ့အခါကျတော့ကမ္မထာထုတ်တယ်ဆိုတာယောနိသောမနတိကာရအဲ့မှာအကျုံးဝင်နေပေါ့ wise attention လို့ဆိုတဲ့အသိဉာဏ်နဲ့စဉ်ဉဏ်သုံးသပ်မှုတစ်ခုပါပဲအဲ့စဉ်ဉဏ်သုံးသပ်တဲ့အခါမှာကိုယ်မှာကိုယ်စိတ်ထဲမှာဖြစ်ပေါ်နေတဲ့အခြေအနေနဲ့ကိုက်ကြည့်တဲ့ဟာကိုပို့ပြီးတော့နှလုံးသွင်းရင်ပို့ပြီးတော့အဲ့ဒီဖြစ်ပေါ်နေတဲ့မကောင်းတဲ့စိတ်အခြေအနေတစ်ခုကိုပြောင်းစေပြီးတော့ကောင်းတဲ့စိတ်အခြေအနေတစ်ခုဖြစ်ပေါ်စေနိုင်တယ်။အဒီမှာမကျမ်းမာသူများနှလုံးသွင်းရတရားစွာရသဗျာကိုယ်တိုင်ကအခြေအနေရဟောထားခဲ့တဲ့တရားတွေပဲအခြေအနေနဲ့ကိုက်ညီအောင်ဟောတဲ့တရားအဲ့တော့
Bé ma hóa ra râu hữu sư đệ, đi tốt đàn lý ạ xa. Nhá xa bia hà, vui xì tay, vui ta lì miêu, cú ta gà ra tao, ta là cháu đại cụ, cháu xin đi để khai mà. Tà bà rin kê ông nhìn yên lưu sư đệ, cầm rán nà lông tuyên nhìn, đi á xin nhìn nhìn, đi khá mà. Tự vệ yên hóa rồi áo mà. Tự vệ yên kênh áo nê thai bí rạc khá mà. Cô đang ra ta là cháu nê mà. Sao lúc thả rệ. Mà cháu mà mà rệ giá nê nê rệ khí là nạ tà là hà lúc. Khó rệ xa ưu xí rệ. Mà cháu mà rệ giá nê hà. Ở đây khí là nạ tà là xa rệ xa ưu rệ mà. Tòa yào bí rõ tình tâu nê chá rệ. Tara-vara-in, shio khanda-ji-si-ni-ru-si, khanda-ji-si-ni-ru-si, mi-cham-ma-mu-su-ra, pshila-ta-ta. Nya-sa-vya-go-ra-in-na-ma, mi-cham-ma-ra-ya-ka, mi-cham-ma-mu-pshita. Eralu, mi-cham-ma-mu-pshipo-ni-re, bu-gu-ri, simpi-di-yan-dre, ki-la-na-ta-la. Mi-cham-ma-re, bu-gu-ri, ni-thai-ne-sang. Cháu giọng mà. Nhất sợ bây giờ. Khi là nà rì xì chọa tòa rè rè. Ở đây chọa tòa rè khả mà. Chẳng đà bà hà. Mà chẳng mà mạp sẽ trả. Đó lì lè á nè nì rè. Chẳng đà bà. Mà chẳng mà mạp sẽ bì rò. Em á rì đò yếu lì ô nì rè. Chẳng đà bà gò cháu bì bì rò. Yaswabhyaka, Duruwa laipala re yahandiyo, kilana yahandiyo, alongu, tikamathangu hogeira vipshate. Dajamo tikamathangu, machama dhumya nalongduinya deyalu, matna jayama. Machama musura, luha sentavara chama nijara maupu, machama re khashi. Si, bediyamyo nalongduinindale, Nalong tuyên bà lưu chú tay yong mù sĩ tư lê sư ra u. Nhất sọ bà gà xin xin thị tía mà hò thả ra sĩ tư. Êy mà hàm nhất sọ bà gà xin hàn đi u hò ra. Đi yá rò tu rú lì bè. Xin kinh sĩ bè khuy bè khu. Thoupalan khila nakam pinsa dhamma na vizahandi. So lo re de vega. Majama lo en ayyoba nire. Bidhi yihangu vipshipshi. Hari nalongtayami teya ngabyo. Tu nalongtuen ni me soye. ที่เดียงงามอยู่ตัวเล็กๆมันท้าวสูรุษีเส้นทางนั่งลงด้วยนิมิตสูรุษีแต่ที่ดำบันดิเก่งขันที่เจ้าเจ้าจู่ก็มีอะไรอะไรที่กำลังทำงานอยู่มีสับยาดีมากำลังทำสุราเนี่ยลงด้วยมือเชิดเลยดีบ่เนี่ยลงด้วยมืออายุนี้มีสับยาปีละ เอริงามโยกูนั่นลงด้วยเมื่อสุดสิ้นพอบยาเร่จูเชื่อกูมีอะไรไหนเนี่ยปารุงสโลนาสีระติวะอาตวานังขยานาตวงเสด็จมุดิบยังยาวิมุดิเทจิวะดามิเดียนเบญญาดิสิกัตวะอุปัตตามิสาวิเหระติเอชอบอยู่อะไรถ้ากะ ฉันน่ะพิพูดออกมีอะไรในเรื่องสูรุ่ยเทปที่ที่อันนั้นลงด้วยกูที่ที่ยากูประจำมาพิเศษนี่เลยใช่ไหมเส้นเส้นไม่เปลี่ยนนั่นลงด้วยนี่ไม่สวยเนี่ยที่ที่อะไรก็ตัวกูเช่นนั้นนั่นลงเนี่ยมาสวยนี่เลยอาตัวที่อะไรก็มีหรออาตัวเก่งเนี่ยรัดเมรัดฟู
ยังมองบัวมาเว้ยกูเรียนดีสิบีพี่สาวเนี่ยเนี่ยทำอยู่ยาวชิ่นไหนเนี่ยสุดละทิ้งอายุนั่งลงด้วยนู้นสิยังน่าเส้นที่ของชิ่นไหนเนี่ยรู้จักละมาจำมาพี่นี่เลยใช่ไหมถ้ากูอายุสุดท้ายนั่งลงด้วยยังมาจ้างกันกี่ล้านตัวเลยกี่ตัวเลยยังน่าพี่กูมีเงินลูกดองยังไหนเนี่ย ตามว่าพี่เบี้ยเนาะกระเป๋านั่งลงด้วยนั่งลงด้วยหรือเบี้ยจะเลยบ้านนั่งลงด้วยยังมาเลยไปหาอุศลุระเลยส์ยาสูบยาก็ตุนยานั่นดูหดหานะกระเป๋านี่อ่ะมีวิวสิ่งเดียวเราหนีไม่ก่อนเดี๋ยวไม่ได้มีสูรุษีไปรู้ที่ยามอยู่นั่งลงด้วยยังมาเลยเอริมันยาสูบยางามอยู่ทุกอย่างท่า อีจ้าเบิกคุยเบิกคู่อาตุบันนุปติกายวิหารดีปัจจุบันนี้เราดูเรื่องมาโกขณะโกเลตัวดามุสระมาเกี่ยงโกขณะโกเลตัวดามุมาเกี่ยนั่นลูกคนเรียนดีเรื่องปกุรีก็ไปปั้วเจ้าปกุรีปอมาตัวดามุสระเลยมาเกี่ยง ตัวดาวินทำไม่เช่นลูกสุดเลยดานาราก็เปล่าลูกฟูลวันนี้เลยอะไรเช่นมาตัวดาวินทำไม่เช่นลูกสุดเลยดีไม่เช่าเนี่ยเปล่าทุกข์ยากไหนเนี่ยว่าอย่างเช่นมาแต่จะมูตัวดาวมูกูชอบชาบุปรมาจงอัตุกามัยกรรมฐานนั่นลงตัวยามัยกรรมฐานก็รู้ อัตุกว่านุปติโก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 โยโกปาวันชิโยสวัสดุโกขณะกูเลยไม่ได้ไม่ได้ยังสบายสุดเลยนี่ทำอยู่สิ่งนี้ต้องได้พูดรู้เลยโกเนจจงด้วยนี่อะไรสัสสันนี่อะไรปุกุรีเอขณะกูหาเลยไปไม่ได้ไม่ได้ยังสบายสุดละกู สิ่งนี้ด้วยดอกจันทร์สีนี้บุลวดเดออาตุบาลุปติสาไม่เต็มเดือดสุรากูเจนี่ทัดทัดอดีตยันเนี่ยสุสุใสใสชัวชูนี่ยังเราไม่รู้ชัวมาเรื่องส่วนกูขณะกูจีกูจีบีโรเลยโอ้ที่ขณะกูจีฮะเปลี่ยนมันนี่ก็ได้ยี่ลีเนี่ยพงบีโรอวดด้าสิ่งนี้ทั้งลุ อวดดังดาริสินทั้งลุอเมื่อนั้นดาริสอตงอยู่ทั้งลุนั่นเช่นนี้เลยแต่ยันนี้เลยลุที่ยามไปไม่ลุขณะกูเรียกอ่ะอัตวิมังกุจิเลยแม่สุรุษีมาดาริสยารีเนปยี่ดีเลยขณะกูว่าทวดมียากูบอกตัวอะไรมาว่าลุสุเรได้ดูขณะกูว่าทวดได้หายา แต่คู่มาเนตเสียมชิวสวดด้วยดอระดาวอัตุมาลูกขอร้องไม่ได้ไม่ได้ยังจะเวรีกุศลยังต้องได้ยังไม่เอร่ามาที่เสียดาวมาตัวดาวมุดทำไมมุสุเรศรากาอุปชาลุยาเอร่ากูกูตัวดาวนี้จริงตัววากูตัวดาวจริงอ่ะพี่บอกว่ากูไม่กังวลเลย อาวุธนิมกองทำไม่ได้พี่นี่วิสุรุษีกูขณะกูยังไม่ได้มีอุศยาริกูด้วยบ้าเลยกูตัดดีเลยมาเลยได้ด้วยสามีมวยเงินเชิดเลยเดี๋ยวตัวยิสุเรขณะกูมามีอะไรสิไปนี่กูจีบีสามีหาบัตรีที่อยากก่อนเนี่ยมวยเงินหาเลยบัตรีที่อยากก่อนเนี่ยเอเกวีนั่นน่ะเล่นใจเนี่ยไม่ทราบว่านี่ ไปกันดีอันน่าหาสัวเลยเชิดเลยได้หาเลยลาบเปลี่ยนท่าเลยข้ามาเนตเสียกองรูที่นั่นเลยขณะกูเนี่ยกวยตัวนั้นเนี่ยจะไปเนี่ยติงท่าเดียวจะคุ้มมันไม่ชิวตัวรู้สระเลยทูดูไปที่ได้เนี่ยไหมตัวสระตุนียังอ่ะเปลี่ยนยาวตัวเลยสิไปดูมาเนตเสียกองเนี่ยนี่ทำยังไม่ชิว
เยรูเยวาซาเลติได้มั้ยเออคณะกุมารชื่อเติมยะอย่านี่หาเผยยาดิตัมโมชื่อบิเผยยาดิเนตัสยากองนะเลยสอตุ้ยไล่ลุษิอารมณ์มันเนตัสยากองน่ะดิเนตัสยากองน่ะตะคู่มาไม่ชื่อลูกนี้คณะกุมารชื่อเติมชูบ้องดิก็ถั่วละได้อย่านี่ญาศีก็ ถั่วละได้เมวเมชีนาถั่วละได้นะฟาชีนะคองถั่วละได้นะชีสว่าลูกคณะกุมารถั่วละเติมะพระเจ้าถั่วละได้ตันตุยเบเนียงก็ถั่วละล่ะถั่วละได้อย่าตะคู่เดียวป่วยจ่ายพี่แล้วถั่วละละตะคู่มาไม่ชื่อนิเทศเสียอ่ะตะซงตะคู่มาไม่ชื่อคณะกุอตวินหา ปุตตุปิยนต์ยากองนี่แหละไม่สินเจได้อย่านี่แหละปี้ดีเลยสรเอาถ้าผู้နှလုံးသွင်းน่ะကိုအတုဝနုပတိလို့ပြောတာเนาะမတင်းတယ်ဘူးဆိုတာကိုတတ်နေတဲ့တော့တွေးကြည့်လိုက်အဲ့လိုတွေးကြည့်ရဲ့တန်းနဲ့ကိုကိုကိုတွေ့တာတဲ့ကိုရုပ်စင်းမောမှာတွေ့တာတဲ့သူများရုပ်စင်းမောမှာတွေ့တာတဲ့တဏ္ဍာရာကဖြစ်နေသေးတယ်ဆိုရင် ဟုတ်သေးဘူးတွေးလိုက်လို့ရှိရင်တော့တွေ့တာမှုတွေရောကြတော့မှသိကြတယ်လူတွေကအပေါ်ယံလေးကြည့်ပြီးတော့လှတယ်ပတယ်ထင်မှတဏ္ဍာရာကဆိုတာလာတယ်တဏ္ဍာရာကဒီရှင်စရာနဲ့သူကမဖြစ်ဘူးရှင်စရာတွေးလိုက်ရင်အဲ့ဒီပစ္စည်းတို့ဘောမှာသူကလိုချင်တဲ့တတ်မဲ့မှုဆိုတာမဖြစ်ဘူးတော့တွေ့တာမှုတတ်မဲ့မှုတွေဟာနေသက်စရာကောင်းတာ တွေးမိမှဥပမာမဲကိုကိုကိုလဲကို့အသားရေးလေးကလှပတယ်လို့ထင်နေတယ်ကို့ဆွေရင်လေးကလှပတယ်လို့ထင်နေတယ်ကို့မွေးရင်းလေးကလှပနေတယ်ခြေသက်လက်သေးတွေကလှပနေတယ်လို့လှပမှုတဲလို့စိတ်ထဲမှာအာယုပြုတ်နေလို့ရှိရင်တော့တွေ့တာမှုတွေကတိုးတက်လာမှာပဲတွေ့တာမှုတွေကတက်လာ အဲ့ဒါတွေတခုမှတင့်တယ်မှုမရှိဘူးအလုံးဟာမတင့်မတဲ့ယွန်းစွဲရိတာဖြစ်တယ်လို့ဆင်ញင်လိုက်တာနဲ့တပြိုင်နဲ့ခဏကိုပေါ်မှာတွေ့တန်းနေတဲ့အရာတွေဟာယောကြသွားတယ်တဏ္ဍာရာကယောကြသွားတယ်နောက်ဆုံးလုံးဝမပြောက်တော့မှတရင်ကပဟန်လို့ခေါ်တဲ့ နှလုံးသွင်းတဲ့အခိုက်အလေးမှာနှလုံးသွင်းမှုကြောင့်တွေ့တာမှုကပျောက်ဆုံးသွားတယ်။သူများကိုတွေ့တာလို့ရှိရင်လည်းသူများရဲ့မသီရိစရာသူများခန္ဓာကိုယ်ရဲ့မသီရိစရာရှင်မွေးရာတွေကိုအလေးနဲ့စဉ်းစားကြည့်လိုက်လို့ရှိရင်တွေ့တာမှုဆိုပျောက်သွားမှာ။ရသဗျာကမာဂန္ဒီပုံနာကြီးကို ပြောတဲ့စကားလိုပဲတကယ်တော့မာဂန္ဒီဆိုတာအွယ်လေးကလည်းငယ်တယ်အလွန်လဲချောအလွန်လဲလှတဲ့ပုံနမလေးပေါ့အစ်မတမ်းကချောလုံးအကြည့်လို့သူ့သမီးနဲ့တန်တဲ့လူကိုရှာလို့မရနောက်ဆုံးမှာမြတ်စွာဘုရားရဲ့ရုပ်အစင်းကိုသွားကြပြီဖျားစီလာအနှင်းတဲ့အခါမှာ ဘလောက်ပဲချောချောလှလှအပေါ်ယံလှတာဆိုတာကိုယသဗျာထောက်ပြပြီ။တော့အပြင်ဘက်ကသာစမ်းကြဲနေတဲ့အတွင်းထဲမှာယွန်းစရာကောင်းတဲ့မစင်အိုးဆိုပြီးတော့မစင်အိုးဟာအပြင်ဘက်ကတော့လှပါလေလှထားလို့ပြင်ကကြည့်ရင်တော့လှတယ်လို့ရှိတယ်။သို့တော့အဲ့ဒီအိုးကိုမဖွင့်လိုက်နဲ့ဖွင့်လိုက်ရင်နှာခေါင်းပိတ်ရမယ်အနံ့လေးချွေကော။တော့လူခန္ဓာကိုယ်ကြီးကလည်း ရသော်ဗျာကအဲ့ဒီသဘောကိုပေါအောင်ပြောလိုက်တာမုတ်တာကရိတာပုံနံကျင်ကြီးကျင်ငယ်တွေရွန်စရာတွေနဲ့ပြည့်နေတယ်တင်သမီးရဲ့ခန္ဓာကိုယ်ကိုငါခြေနဲ့တောင်မထိကျင်ဘူးလို့ပြောလိုက်တာဒါအတုကကမ္မထာကိုခေါ်လိုက်တာเนาะတော့လူတိုင်းလူတိုင်းဟာကိုကိုကိုဖြစ်စေသူများကိုဖြစ်စေ တဏ္ဍမှုတွေဖြစ်လာတဲ့ဆိုလို့ရှိရင်ဒါကနှလုံးသွင်းရမှာဘလို့ယုံစရာကောင်းနေတာတွေနဲ့ပြည့်နေတယ်ဆိုတော့နှလုံးသွင်းရ
Ada lu, nalung tuan lain lu sih, no. Tidak musuh dia dah. Tidak apa yang jadi nama we. Siapa miara yang kahjar? Tuha terdah lamu, macam itu. Harus so. Aduh, agama tuan siapa miara yang kahma? Apa yang ni macam itu? Benar, tuan kita mieni di tuan. Jasa biar lu. Para pinan tanpa itu naik si. Cirau ni ni dalam tiga musuh dia habis pula. Siang dia habis pula dia suruh sih, no. Raga sah, siapa jadi nausum biar tama habis pula. Nalun tu macam ni ada kerja lo. Pula ada raga ha, sih masih lo. Pula kau ni ada ni lah. Pula lai aduwa kemudian ni lai. Pilalai aduwa kemudian ni senalai suai, tu cuchu ni mida pilal. Nau semua, lama biar tuan ni. Rau sura, no. Ini mah yuzu kemudian atau dia berkuri ada. Terus aduwa kemudian ni kagak dah teri deh mah, pare alam cungtar deh mah. Siapa bawa tiho nengah mah? Atika kemudian lulus. Dua kanan gua, yuri ni di saudara sura. Tengah jin ni dek di lah. Aku ke masa ini, ni pun nyari galah si dek. Di esri ni yang cilai lusi, yuri hab. Kanan gua iya mien ni ada, yuri bermien mabe, no? Kau gule cilu yare ni dah. Kau gule Cilu biaya ni, Yusuri uci lah. Ngalai di time ni, ngakana kore malai di time ni sirelu. Apo yang u kuabiro 20 yang cilai dekama, Yuri juga mianlah nai. Terusan tuala ni le, yari alungu Yusuri be, Yusuri mian ni cha pseto biro, Yulu be mian ni le, skal dancer le, Yubu Yuyu cie be mian ni mau. Siapa yang lupa la? Adik yang ni wah, Yusu kau tak puaroh, betul je lah, je lah, Yu bermain ni. Nampak mana? Nurul ada pura ka? Ina ni saya suami cakap la, mewah mewah ni, lama sun, suno. Adik mewah mewah, apa yang lu yang yang suami lo? Siang aku duduk dek, kama pion piaro tu tua aku mian lai. Eri tua ni ni biro sebi bari mian tua rosu, Yusu di mian tua. Naga tu ye muda, naga lai lah biro. Siang hari na muda media tua ramu duduk lai hula rosu. Eri siang aku bah mesir rosu. Nabi san nabi etingwa puri doa etingwa puri doa itu kedua. Di na tua ramu Mewah la, mewah mila, ngam di lay bau. Yusu jadi kuro tuar eh, di na tuar mana? Yusu kuro di na apa tuar eh lupa. Kalau kemudian ye, ayuh yang mulu tuh. Yusu lupa mian lay dora, mewah mila dora mesti lay dora. Eri kemudian na lekai mesti Yusu ini. Tadi aku sahaja lantai ni bo. Tadi mulu, macam mana? Pukuri ha, ko kana web sesi, ko nama biusure pukuri ye kana web sesi. Aloha, nete poya makamu. Siang dia di sete surago, change intata. Tua dah muri pelakon di tiang, nalong tuan lay bar. Eri nalong tuan lusi, dan naraga ko pekwa biro, nasu. Adi ni ni jadu abis, yang nanti om saya tolong lembar eh, dah kemudian dah cukup, no? Kemudian dah cukup biru. Di kemudian kan dua dah musuh eh, kau kau dua dah musuh, dia dua dah musuh eh bawa. Asal macam song siri kau tu. Anak anak lawu ni tu sih, dah biu sih cuma sih mo. Anak anak sudah tu, temari tu, ya kau ya tu alih. Tetapi kemudian dalam tu ni le. Kau tu ada mood tu apa macam tu ada mood sura tu ada mood tu ayah, pesawat sura, tak ada lagi suan touch macam ni. Si sura,
โอ้ทวีรุยโยกกูเรศีสิเลยสเปเชียลกูเรศีสิแต่ไอ้ตัวดามุกูกูตัวดามุดูว่าตัวดามุว่าสเปเชียลกูเรศีมิวเบที่เซี่ยวต่อไล่ที่เดียวคนนั่งตรงนั้นเลยสิไอ้เจ้าเจสุรียาลามะเปียวเลยนอกจากกูก็รู้ปานนั่งตรงนี้อะไรสิอาหารีปฏิกูลาเตียนยาร์ กูสาเรสาหารานี่เนี่ยปฏิบิโรชีวิตเดียรี่กูตุยโตชีวาสาหารานี่ปฏิบิยุ่งเวียรี่กูตุยโตบ้ายาตัวพี่เส้นอะไรพาลีย์ก้าวเนี่ยเป็นเฮลีย์ก้าวเนี่ยเป็ดีนั่นเลียก้าวเนี่ยสุบิโรก้าวหน้าเวดุยบิโรสาจัดเอ้อเรื่องลูกสาวเมื่อสุยิ รัตตะนาโกเพชานัยมามหภูทุยนีใจเดลิวาเลทุยนีลีมาจะได้ใจเลยจะได้ลีเนอันลูดูดิฮะใจลูสาเรเสมิวยาวด้วยยศวิญญาณกูเรงะสาหารสาระหะขณะกูตีดันบีจามากูสาเรสุเรตุยกูตุยใครดาวิดาอันลูมาตุยเวเนใจลูสาระมิวสุยรัตตะนาลามูลามาเว เอรุลุมาพี่ยาวมาจำมาพี่นี่เลยเชื่อมาสุรุษย์กูสาเรสาหาระเยอันนี้ทาร์คุสิ่งนี้ต้องได้บีรจีอยู่ๆลีเวอยู่ๆลีเวด้วยกูสาโรเมทเมงกูสาไลบีภาษาเทศไทยไลบีเทไลเดชิงาสาบีโรปะกันเนี่ยมาสีเดทเมงภาษาเทศยาวตัวเรทเมงมาดูโร ภาษาไทยยาวกว่าบีเปียนช่วยทบีมันถือว่าสามหมดดูภาษาไทยไม่ยาวขึ้นหรอกทุกอย่างช่วยด้วยยาดีเลยทุกอย่างเป็นการเนี่ยทำไมช่วยด้วยยาก็ภาษาไทยยาวกว่าหลายท่านในเดียวกันเนี่ยขณะกูเนี่ยเลยที่ด้วยลายอ๋ออ่ะด้วยเนี่ยเลยที่ด้วยลายอ๋อยี่ห้อเสียอับเสียตัวคุยอันบัลลูเสียตัวหรือว่าสามหมดดูเอร่ามีหัวเสียงยามเอ็ดสูรเลยเนาะเอร่าสูรุษย์ องค์สั่งอะไรเดี๋ยวสาหารอะไรฮะเปลี่ยนมาบ้างแต่พ่อบัวเอี้ยพ่อบัวเอี้ยยาไม่ใจเนี่ยสั่งละบ้าว่าคุกคีสุรุษย์เนาะตัวสาเรคุกล่าอ่อนเลยเราเดี๋ยวสิปตาราพี่อ่อนล่าอ่อนเลยเปลี่ยนปีนั่งเล่นก้าวเราเดี๋ยววิโรว่าอะไรเดี๋ยวข้ามาจะช่วยสาจุดจุดมีอ่ะนั่งเล่นก้าวเราเดี๋ยว เราชาวบ้านเยอะเลยค่ะที่ด้วยเลยก็เอาโน้ตอะไรอุบามะปุยามะฮัสุกาฟิสุยปูบุลีชีกัยมุสุเอลีถ้าที่ด้วยก็พิเศษท่าจ้ะอาจารย์อะไรก็เอลูอะไรเชิงจีเลมิสุสาเรชิมาเยสิเยมิงกุนเลสลาเรลาอมพิเศษท่าเรนั่งอะไรก็เนี่ย ชาวบ้านเยอะเลยค่ะปุ๋ยที่ด้วยอะไรก็เนี่ยไอ้มาชาไก่สามหกเดียวเนาะนั่งนี่อะไรก็เนี่ยเนาะนั่งอะไรนั่งมาก็เห็นเลยไม่ยากนั่งอะไรก็เนี่ยที่ด้วยอะไรก็เนี่ยชาเยอะยามอะไรก็เนี่ยไอ้ที่งามอยู่เนี่ยปีสองเนี่ยสาหารามอยู่อ่ะเป็นบ้านมาจากที่หาดีคนลุงก็เนี่ยทุกตัวภาษาไทยยาวตัวลูก เราไปยาตากองเราไปผิดผีอะไรสายเยที่อันนี้เช่นนี้คือแบบเยอะตัวช่วงเสียไปเยอะตัวสาเรทอะไรแต่ในช่วงเสียผิดตัวอ๋อสาเรคือสาเรค่ะมาเส้นทางวิรจิกอบีเต้าเดชว่าจบกอบีเต้าเดชสิกอบีปูลีเต้าเช่นในบุกว่าเอเนี่ยมาก่อน เออปูระเอระหัวตีระปารองสุโลชินพุทธบายุโหตีระกายวิญญาณสิบชิดไอ้เช่นที่เช่นว่ายาลามหัวตีวปูระเอระพุทธบายุเนสัยเนาะปรมาจารย์ว่ากอบีอันนั่งเลี้ยมวยเลยแต่นักเขาเนสัยชาเนกุเนสัยเดียวนักเขาเนสัยเนี่ยที่ด้วยกายปตาระเนสัยเนี่ย ชาวโยเดคมา
ขาก้าใจเดียวหรือว่าขาก้าเลยช่วยๆเลยใจเดียวสิ่งๆเลยใจเดียวหรือว่าสิ่งๆเลยไอ้เจ้ามาใช้ยาละยาสีดูน่ารู้เนี่ยมาดูซาซาละพอเวฟพี่สัตว์เท่าไรท่านเนี่ยแต่ใจเนี่ยอันนั้นยังยาเลยปีนปูเรย์เอเรมาเลยเปล่าเลยปีเรย์ขามาวันไหนจะมายาละ ที่ต้องหัวเชื่อละต้องหัวขันธ์อะไรเอ้อนั่นเป็นเดวิขันธ์อะไรเจ้ารอขันธ์นับดาราขันธ์วิญญาณนุขอเลยที่ด้วยปุเวนเป็นเดวิขันธ์อะไรเจ้ารอกายวิญญาณพุทธบาทพุทธบาทยังนุขอเลยยาตาจะมาสิวาวิญญาณรัตนายุที่ต้องหัวขันธ์นายุสุเรนนั่นเอง รันดาโยสุเรยาดาเยที่ด้วยสุเรพุทธบายที่ต้องกูปองตัวเอร่าจะมุ่งยศวิญญาณที่ที่ได้จำมาดันที่อะไรมามุติมุตมาดันที่ต้องกูพอละแต่เท่าไรลูกศิษย์มุติมุตมาดันฟาดยามเลยนั่งเลยที่เลยที่ด้วยเลยที่เลยยาดาเลยที่ต้องอยู่ ไอ้ตรงนี้ฮะสาเร็งสาเร็งตรีท่าจีดีตรงนี้ด้วยเลยตัวนั้นอาหารอิบริกุลาเตียนยาสุราจารอกุศลอะไรเดชะภาษาเทพไม่ยอมเข็นที่ยอมตั้งเส้นเลยแต่ภาษาเทพอะไรด่านเนี่ยเดี๋ยวนี้ยอมจะพิจารณาแต่ภาษาเทพไอ้สิ่งเดียวยอมจะพิจารณา อาซาเจเจตัวปีเดนเอามาสุรุษเนาะนั่นแต่กับปุโสละสารุงารอดเดียวเราว่าจีทำไมไหวมาซาจาร์เลยอาซาเจตัวลูกเอริอาซาอาหารอะไรเปียงเลยมูเน่ขณะกูว่าทัลลาวีสุเรฆาจารอตอนนี้เทวีมีเดียวเทวีเอราวุด้วยใครนะพี่อาถามพ่อหูแล้วจะหูเดถ้าหากกรรมฐานละถ้ากรรมฐานไหม สาอาหาระฮะภาษาเทพไม่ยอมเข็นเลยเนี่ยก้าวหน้าว่าละหูไปยาวตัวนั้นเนี่ยเดี๋ยวนี้กงยวนเสียว่าละสาอาลีบริกุลาเตียนสาอะไรแบบนี้เนาะอะไรที่ออกด้วยทารุษีด้วยดามุสอมสิโรสาอาหารเนี่ยเป็นเดบิตด้วยดามุรัตตนาโสมีอายุเนี่ยตัวนี้สาเรียกว่าจะมาบูด้วยสาเรียกได้สิบูด้วยสาเรียกใช่หรือสาเรียกบาร์โอ ได้สิบูได้สาเรสเลยที่เป็นเรื่องต่อสาเรเดสาฮาเลยแม่โมเสียมสิบูแสดงไม่เอาเงินเลยเว้ยตั้งเส้นเลยแสดงเอาตัวเรานั่งกันเลยมาตั้งเส้นเราเราสมมติขณะกูถอยหลังสาเรเดสาอันนี้เคลื่อนช้าไปถอยหลังเนี่ยมีสิ่งก็ถอยมีชีนี่เนี่ยถอยเด็กนักข่าวก็ส่วนนักชีนี่เนี่ยนั่นนับพันชีนี่เนี่ยถอยเด็กภาษาก็จะรู้นี่เนี่ยถอยเด็กอันแบบนี้เนี่ยถอยเด็กน้องเดี๋ยวไปหาดี ย้อนยารีนี่เนี่ยเป็นเช่นไรสารุงารอดเบียร์รึเปล่าตัวรอดเดียวเท่เอ้าจะอุดีอาสาอาหาระที่รู้เลยว่าตุยบ่ถ้าตุยใครนะก็ไม่ใช่ฮัตโตเดียวสิมันก็เนี่ยตุยเนี่ยตุยทำไปตุยเราตามมาถึงกับบ้านลูกขอรับที่มาตุยมาตีมาไม่ตุยไม่ตีไม่ตุยเว้นนี่เขาเนี่ยเวชนาลี ไอ้ที่อ่อนด้วยจีรากูอาหารีปฏิกูลาเตียนลูกคอเลยวิธีที่แม่มาเราด้วยอุ่นด้วยนี่เดียมีอายุปีอัตราเลยเราทำอาหารเช่นเช้าไม่สวยคนเราด้วยนายเองก็ไม่สู้อาหารีปฏิกูลาเตียนยาสุราคุซาร์อาหาระบ่มาบัดดีเสียยังเสียก้อนเนื้อสุเรมาเตียนยาเนื้อสาวาลูที่รูปย่อเนาะไอ้เราส่วนนี้สาอาหาระบ่มา ไม่หมดเลยจันนาราดาจันนาอุเพชานี่มาเลยที่ก้ารอยศวิญญาติอารอดีฮะจันนาตัดเด็ดยาเลยจันนาที่ก้าเช่นแต่ดามูเพรีฮะแต่ดามูเพม่ามูนีมูสอะไรเพรุยาเลยจันนี้กินได้เลยอุเลเพรุยาลูเรย์ตานามาทุกข์อภิสุงอภาเลสุยจันนาเวจันนาเย่เอ็มยิ่งกับดูร้อนสุอวิสา อ่ะมันไม่ได้แต่ยังดูใครนี่มาเวดีแต่น่าฉันด้านนี่มา
อวิชชาเนี่ยจะน่ากูไม่รู้เปล่าอภิญญาเนี่ยจะน่ากูไม่เป็นทีนี้มาจะน่ากูอวิชชาเนี่ยจะน่าสุดเลยบริษัทบอกป่ะมาที่ตัวว่าเดียร์นักคู่เพื่อชาติมาไอ้เดี๋ยวไปบอกว่าเด็กคู่นี่เด็กคู่ปุ๊บสองนี่ละจะน่าตาเล่นพี่ตัวอวิชชามาบ่าวแล้วจ้ะอวิชชาเนี่ยลูกกันสองยี่หมู่กับบ่าวเลย อวิชชาก็มาไม่ได้ของกากาปีละแต่แกลุกนี่ละจะน่าลุกเลยจะน่าด้วยได้เลยอวิชชาก็พุ่งมันไม่มีอย่างอ่อนตัวพุ่งปีละพวกปีเลยพุ่งปีเลยเนาะมาลาเราลาเลยเที่ยววิชามันนิดเดียวจะเก่าเนาะนิดเดียวจะเก่าเนี่ยลูกวิชาเรียกพุ่งปีละพุ่งปีเราจะน่าด้วยได้ปีละ ตัวผู้ว่ามีสองอย่างนี้จ้ะแต่ยังอุตส่าห์เรียนเลยเรื่อยๆมาอวิชชาเนี่ยจะหาที่นึกว่าที่ก้าอวิชชานิวรณานันจะหน้าตายอสนานันยศสัพยาตัวแต่นี้มาฮอร์อวิชชาสูเรสุเปงบุเยจะหน้าสูเรตัวดำบุเยที่นึกคุณเนี่ยเวทตันเดียร์มาขี่ตัวนี้จ้าเลยอวิชชาก็กาบีเลย ตนากระตัวจะไรวิสาก็กลับไปไรตนาตัวจะไรเนี่ยดูเรียดูข้ามีวิญญาณดีจ้ะเราสองนี่ได้ก็รอดีก็เราสองนี่ได้ก็รอตนาไปแต่จะมุตนากูตมุริยาลูตมุริยาติสาพิฮอร์ดูข้าตมุริยาลูตนากูฮอร์ผมว่านี่ดีก้าผมว่าปอนด์บุวิก้าผมว่าเด็กคือพันเซนเนี่ยข้ามาเลยไป แต่หน้านี่พันเซนตัวอะไรสวยเต็มไปหมดแต่จะมุที่จะน้ากูเพชรชาบุด้วยเส้นยันต้องได้เสียอวิชากาลุไม่เอาด้วยคนนั้นอาหารบ่มานี่เดี๋ยวเสียมะกอมูดด้วยละอวิชากาลุไม่เอาอดีตยังอันนี้วิโอซึ่งจะได้อดีตยังอันนี้วิโอทุบเอาเลยเด็กก็ลาเรือมันเทนเอาเก่าเนื้อมันเทนเอาอวิชาอุ เนี่ยเนี่ยเพลย์ไรเด็กค่ะจะน่าก็จะด่าลูกไม่เอาเพราะฉะนั้นอวิชามากายตัวมันจะได้มันจะได้มาโมฟุมันดีตัวเองตัวมันจะได้ในนู้นแต่ยังไม่รู้อวิชาเอกามุกุเลยเพชรชาบิเดแต่นายจะด่ามุกุเลยเพชรชาบิเดที่กรรมฐานนี่เองที่นั่งลงตัวมุ่ยจูเจจูอ่ะที่ก็อะไรแต่ว่าอารันเนี่ยปฏิบิโร กูสาเรนสาเรนแต่นี่มันก็มาอัดว่ามารอมหัวฟูนี่มันก็ยังปูบีโร่ยี่จีเดลุบยอร์ที่รู้อัดว่านี่มันก็เนี่ยคำอะไรถ้ากรรมฐานไม่แต่ช่วงนี้รู้ด้วยละกรรมฐานน้องเทียนยี่มาเทมากรรมฐานได้เนี่ยสัตว์ตมารีเลียบีช่วยเลี้ยงเลี้ยงมาบีโร่ยศิเลี้ยงไม่บีโร่สิเดียนี่มากรรมฐานรู้เทียนนี่ได้แต่ตมารีเจนเซอากูอากาวิปัตนาเปียญะ ถ้าปู่ยี่ชีได้ยัยคนนั้นดูกำลังอายุเนี่ยดีเลยค่ะตมารีเก่าเนี่ยเนาะตัวอะไรมาบอลานะอู้ตัวอะไรมาบอลานะดังมันเนี่ยมาบอลานะอู้ทุกตัวได้ยัยลบากูเพรารอดท้าเพรแต่น้าอู้ได้ยัยเพรนี่นะตัวตัวดังไม่หายตัวดังลุ่มยาวที่ดูนั่งลงด้วยเนี่ยเพรชาบีเดลเล็ดวิปูวิโรจาร์ กรรมฐานเราเดี๋ยวสักทวีสาเรขามาเลยสงสารเดี๋ยวลูกสีดาวเรขามาเลยเวโยกาเลยสงดาวเดี๋ยวลูกกรรมฐานทุเรขามาเลยเวกุศิยัยกุขณะนิทาจีวิโรสงนั่งลงด้วยมูลวัดเดตะคูเรมอบูเราคูอาตุวัลลุนนั่งลงด้วยเนสาระเนปเดวิยนเสียลุนนั่งลงด้วยเนโน ต้องมุ่งมั่นจะรับบารมีอวัลโลกีนับบีระดับติโลกาจิตคุลงฮะพิอมุ่ยเสียมะกามุสระโกเส้นยันต้องนับผลลัพธ์เนี่ยพิอมุ่ยเสียงก้าวหน้าเรื่อยๆด้วยนี่แม่สุรศิลป์โลกาจิตเย่ตายมุ่ยเรื่อยๆด้วยนี่แม่สุรศิลป์บาดูนี่แม่รู้สึก ประมาณสุดเลยมิลลิออมุรีดูนี่ไหม
Loga yi boma, ayuni boma, dwedare se di dula. Era di upe shabu dwe. Loga yi ma. Pyoziyamagamu shabalu duyam. Duriya madame nidu pioni jara. Parine duron solusi. Jadi selang hari jadinya aja dulu. Nada yang pula pula hari nuari dulu. Kau dari maji kan itu hari ngari dulu. Macam ini hampir yang kami ni tahu lebih. Lurai ham macam ini di sana mesra. Apa yang kau pilih jadi dong, no? Cemie di mana sura? Cemie yang apa di mana? Loga jadi mah cemie itu cukup di mana sura aku? Tapi biasa sura masih bu. So yang Thailand ni ada ni kami juga sih deh kokan aku cium sura. Tapi sabda aku, kan aku yat harah, duka ini yat harah bahar. Duri aro, terawari aro alu macamu, bawa yat hara, chana duka yat hara lu tene. Jasab jaga alu mau, sekarang aji goji yara duka yat hara weh. Hau dale, biasi le yat hara, biasi le ji biro, biasi le dongcha biro, ji ya shu ya piao ya le. Toto eri piao ara takure la lu supe hong le, taja jaga biasi nara lu, biasi yoga lu, niosom pila. Nah nak kau, karena aku sih demi apa, bayar apa hebi, di, kau duka biri, yari juga, tu tu bawa ka, tadi lepas sembilan ni dah kama, kupsi cenderung kupsi dahulu duri ati ni, semua biaya usulnya cenderung mak, nama fiar lejen sebiji tokari pelajar, tengah aro. Kuih buah hati cahsen aja loh sih. Cita lang malu meyare. Cakwai u pihaku thare. Walau under lungen nene lu thare. Tadalu be. Pemah baji awu eribu masau. Cita lang macolai nene colai dana ajam. Ero loga jima. Biasa yang sulu tak kuam sih. Nah, upama dekhu biawa mesurusi. Jasa biawa betara upama le dekhu sih. Dudia ku si kuat he ma si le biete biro eri kuat ku dekai ne. Mien tua si tersebut payah ne mien yang kau piam mesurui naga tamu lai. Adi luye ni tahu senarai, naga dah muat hari, si tersebut mama faham aku tuan, si tersebut faham ni ama sebab, ado adi luye ni tahu belum ni mana senarai, ado luye buah ada macam, tapi naga dah muat hari luye, minta seorang guru mama lain ni mai minta macam surat. Kukhiswa dhimiyaan luriya purong bohne. Kupi yoga so pshin piya. Chao ni cha piya. Adhikure mobao, yaya shira. Erlu, loka jima mahamma khande pangwa jima shaulan ni cha ro. Pyosya srape ma shimne. Tache maya dhkhare dhwama. Era jamulu, loka jie. Ani miara gu, nalung tuh mi, nama logi, na bira datinya. Loga ji abios ya dekuma mesi bala. Ujin najin tijin surat siya dekari ne. Dekai yau ni de loga ji belu. Tahu nalung tuh ni apa? Bille yore, pemarat ya gu pesanai ne dah.
ตติยาจีสวาทาเนี่ยอัปปมาระสุเรตติยาเนี่ยกุบวะกูนิไถนตัวไหนเนี่ยตติปูก้องลาสิเรมะมีมะเนี่ยนิตัวสิเรทีเดียวก็นำลงด้วยเนี่ยอาภิตาแล้วกรรมฐานตะคู่เว้ยน้องกรรมฐานตะคู่ก็บารอสิตัปปะติงคาเรตุอานิสสานุปัตติ ติงคาระสุระยิ่งยิ่งทำยังติงคาระสุระลูกจ้าจ้าทำยังเลยติงคาระติงคาระสุระเมื่อสิมาเทียนละเรื่องอายุเมื่อพิพิณามาจังเรื่องตั้งเมื่อพิพิณข้าวมาชาวละเรื่องนั่งเมื่อพิพิณเลี้ยมาด้วยอะไรรัตตาอยู่เมื่อพิพิณขณะกูที่เรื่องที่ด้วยเสกุจังสิลุยอะไรยาดีเมื่อพิพิณเจ้าเดียร์ได้เจ้า เจ้าเดียร์ได้ก็พันนี้ทุลุทาร์เดชิวเดียร์นันเดียร์ชิวนันเดมาติงคาระเดียร์ได้ฮะเพียร์มาเยรามิชิวพิชิลูอาลมาพิชิเดพิชิมาสงดาจามีพิลาบีเรนเอาพิชิมาสงดาเมย์ทาวราสุราเบียมาบิชิว ฮอดัวอาบาวาเจ้าได้ใส่รูปเชลาบีเรนเอามาอาบาวาลงว่าเปลี่ยนไปตัวละอันนี้ซะอาฮอดัวตั้งบอดี้เป็นยามาชินีรำฮอบเนี่ยเจ้าได้ใส่รูปเชลาเลยฮอดัวบดีเวดีเชลาบีเรนเอาเปลี่ยนไปตัวเลยเอริลุติงคาราเดียมันเนี่ยเจ้าได้ใส่รูปเชลาเมเชลาบีเปลี่ยนไปตัวเลย ก็ขณะกูมาชีเรยูดีอาเวพิพิณันดีอาเวพิพิณกูบอกว่าจะมาชีเรยูนันดีเวพิพิณอารมณ์ฮะพิบีนเปลี่ยนไปตัวเลยยาดีจีเวเปียมาทาวราสวามชีบูสรากูเมื่อไรนั่งลงด้วยสัญญาณกูอันนี้สันนุปติอารมณ์อารมณ์อารมณ์พามันทัดทัดอดีตยันเนี่ยชุ่มเยี่ยมเลยแต่กรรมฐานตะคุ้ย เมื่อเรื่องวัวสิ่งนี้สิ่งนั้นชี้นี่เลยก็เป็นทางเด็กคุยเอเรื่องลูกมันเมื่อเรื่องวัวสิ่งนี้สิ่งนั้นชี้นี่เช่นอาเปียนอยากให้เมื่อเรื่องลูกสิ่งกัดชี้นี่เรื่องชี้นี่ก็เพื่อชาปิณัยตัวเลยมันกันที่สิ่งตัวไหนเนี่ยบอกเนาะมันกันที่สิ่งตัวไหนแต่จะว่าวิบัติหน้าที่อาชีพใดก็มาอะไรสักลูกชุ่มมาอย่างไรสักเอเรื่องมันเมื่อเรื่องลูกกู นั่นลงตัวเองบีรสิ่งนี้ชีก็ยกขนาดเลี้ยมแบบนี้บุ๋งเสียแบบนี้บุ๋งนี่ละช่วยชาญนี่เลยสุดเลยวันนี้อะไรกูสิ่งนี้สินาชีอะไรวะเช่นนี้เนี่ยพี่บีเปลี่ยนนี่เลยพี่เปลี่ยนสิ่งนี้เราพี่เดชสิ่งนี้ต้องได้เชียวมันนี่เรื่องอะไร ไงดียุเพ่เนี่ยเพียงอะไรดียุเพ่ลูกไม่ใช่ไม่ใช่น่ารู้สิเอเรลูกที่มีนี่เสียชีวิตเอเรลูกเทนี่เรื่อยสุดอัตตังลีตะคู่เวสนาจิกูกรายสกับพี่โอเรอัตตังแม่พี่ตุ้มยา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 สกับพี่โอเรอัตตังแม่พี่ตุ้ม
ไอ้บ่มาไล่ตายาหนิล่ะเนาะสกาเปียวรู้สิเนี่ยชื่อก็ตันเนี่ยเปี่ยวนี่ล่ะนอกก็ตันเนี่ยติดๆล่ะเออบ่มีผู้สรแล้วก็ทินชาที่อตันจี้ไล่เองปูทินชาอตันรู้เว้ยยะสิก็มีอะไรอเส้นสรแล้วเปี่ยวล้วยนี่ดิหน้าก็จ้าก็ได้อตันเปี่ยวล้วยได้รู้เว้ยนครก็นั้นชื่อก็ได้หน้าก็แล้วเปี่ยวล้วยนี่ดิ เลยอย่าบอกดีเลยอะไรอย่าทำอะไรเปลี่ยนเลยนี่เลยขณะกูบอกมาที่ดูที่ดูมันจะมีอะไรเปลี่ยนเลยนี่เลยพี่บีเปลี่ยนตัวอะไรสุดเลยตัวเดียวยาสีเนี่ยเส้นยาสีก็มีอะไรเส้นอายุน่ะเปลี่ยนตัวเราหมดบุมีเนี่ยมีสีอะไรยืดตัวบีน้าเนี่ยตั้งตั้งก็จะเปลี่ยนตัวเราหมดบุ
นาเรียอะไรเปล่าตัวเราเลยนาก็เลยไปเปลี่ยนตัวไปนักเขาเนี่ยนะคนนั้นย้ายเลยเดี๋ยวนักเขาไม่เอาดูที่อันนั้นเปล่าตัวเราเนี่ยคนนั้นนักเขาไม่เอาดูแต่เราแท้อดีตเช่นอะไรอย่างนั้นเช่นเดียวกันนักกูที่ดูมาเลยเว้ยที่ได้ไหมอย่างนั้นมาเลยเว้ยที่ได้ไหมเอริลูช่วยชาวเปียงด้วยนี่เลยตัวเดียร์นี่กูเสียงต้องได้ที่นี่ตั้งแต่ถึงขาดดูอันนี้สารุปติลูกคน กูใส่เลือดสระปูเทียนชาระกูดูเหรออะคุณใส่เดี๋ยวมิวจะให้ใส่เดี๋ยวมิวใส่หับยองเลยนี่เลือดสระไม่ได้มาเทียนชาร์เออดีกรรมฐานกูเลยเว้ยเส้นยันต้องได้ปีรุ่นนี้ยังไม่แต่อะไรกรรมฐานจะคู่เว้ยน้องงั้นนะแบบกรรมฐานจะรบปารม มารณะเตียนยาขอปณะตาอิสระดันตุปฏิทาหอดีเดมารณะเตียนยาสุระเตียเมสุระมัตตาเตียเมสุระมัตติยาแบบยังสิเนโกโกมันเตี้ยวลูกมันเทนเนลูกรสุลูเตียเมที่เจนเดียหาลูกได้ผู้มีเรื่อยเรื่อยได้หา ดูเราเนี่ยแต่มันเนี่ยที่ส่งยิ้มมาเว้ยส่งได้เลยสระแล้วกูยังที่ส่งมุตัวยังที่ส่งมุที่เจนเดียยังตัวว่ะนี่มันก็หนีเรื่อยมาปูพี่ร้องนั่งลงดูสิเนี่ยที่รู้นั่งลงดูสิเนี่ยเจ้าเป็นบาปเชิดองค์ตัววิกาปูพี่ละอันที่เนี่ยปูเดล่ะ อันนี้ยังบูเดล่ะที่ตัวเจ้าที่เช่นเดียวกูยังใช้วันละเลยลูกศรไอ้เด็กชั่วร้อนที่เช่นเดียวกูสิ่งนี้ต้องได้สุ่ยก็นี่คือมาสุ่ยนะอาบิสกามหกคนเนี่ยเช่าเดือนลูกจ้างเที่ยงเที่ยงเลยอามาอะไรอามาที่ยังจูดาจันนั่นเลยพี่มาที่เช่นฮะสิ่งกูยังเช่นเนี่ยสิ่งเดียว ที่ยามาสุราอุติลาเรปุกุฎิยาห์กูกูเยี่ยนเทมีสีสีอะไรเดล่ะเราตีจริงที่ยาสุราเชื่อมีพิบอนไหนเนี่ยลูกกว่าเส้นยันต้องได้ผู้ไม่ได้มายี่จีเรลูกสุรุกูตั้งนามเส้นยันต้องได้นิยามเนี่ยสับยังก็ ขอเลยอัตตสุระดูเรียบร้อยอัตตสุระอายุเปล่ากันเดียร์ก็พันธุ์ดีเป็นอะไรเชื่อสิวิตได้ดีนันเดียร์นี่เนี่ยดูพี่เด็กนันสิวิตได้ดีตัวฮะเชื่อเดียร์นันเดียร์ก็สังเชื่อเด็กอัตตลูกขอเลยอย่าตัวโตอะไรตัวว่าเดียร์นักคุณลุงฮะ อาจารย์ยังเชื่อแล้วพี่ลูกตุรกุเรงก็ใครมาหูไม่ใช่จ้าหูไม่ใครมาหูพี่เอ็ดดูเอ็ดแต่ดังเลยฮะลงกูตุรกุเนี่ยเนี่ยสบายก็หอดอะไรที่เอ็ดสุราลีเชื่อสิวิจารณ์นั่นสิวิจารณ์ลูกสุเรตบ่าววัดยาลีฮะเสร็จแล้วบีโร่ชินดันเนี่ยบูด้วย พาลูกอะไรอ่ะรู้พาลูกอะไรตรงส่วนอัตตาตาปัตตาตุปะนิปะดาปัตตาตุปะพัฒนาปัตตาตุปะดาแต่ชูตุนชูโตแต่ชูเจนเนี่ยสั้นนี่อันนั้นไม่ชูรู้ส่วนตีตัวไหนอันนั้นเอาท้ายเนี่ยตีตัวไหนอันนั้นไม่ชูในอ่างลงเลยเนี่ยดีอันนั้นก็ไม่ใช่หรอกเออแต่เส้นนี้เจนดี ชูด้วยชูโตเลยเนี่ยสั้นๆนี่เลยลูกพี่เราเลยไปอ่อนลงเลยตีว่าเลยอยู่เดียวแต่ไม่ชูในอ่อนลงเลยลูกเสียงตีด้วยเออเราลุยเด็ดสุดอ่ะทะเลวันลีลีเนี่ยสั้นๆไปเรื่อยๆเนาะสาหารันเนี่ยประเทศนี้เลยสาหารันมาใส่เนี่ยตีส่งด้วยในเนี่ยทะเลวันลีเนี่ยประเทศเดียสาหารันเนี่ยประเทศเรา
ตัวดูยัดในน้ำมันชิวตัวกูยืนในเด็กเชนเนี่ยกูบอกมาบ้านเนี่ยดูร้องสวยเพียงในมีเลี้ยพี่พี่ซีมีกว่าเลี้ยพี่พี่ทอนหาจีไอ้ไอ้ที่มีท้องทะเลฮะบ้าบอกมายัดในเนี่ยร้องสวยมีสารเลี้ยบมีสารเย่มีสารสูบอยู่ในซีเลี้ยบ้าวจริงอ่ะเลี้ยทุบออกซิเจนสวะเนาะไอ้ที่มา มีสาเย่ซีเย่เลเย่ไอ้ที่ต้องกูเย่ปั๊มบูมูลีเนี่ยตัวยัดดีเนี่ยละเลยไปก็อารมณ์เช่นนี้มีกันยังก็มาเว้ยมีสาโกมาเองเลยยังก็มาเว้ยสีข้างตัวเองเลยยังก็มาเว้ยไอ้เราตัวยัดดีมูฮะมีสาเย่ซีเย่เลเย่ถ้าปั๊มบูเนี่ยละ เราดูแต่เช้ามาที่พ่อมาญาติเนี่ยอะไรส่วนอะไรเพลินอะไรเนี่ยเดี๋ยวไปเนี่ยดีมีดอกอะไรอยากจะเอาตัวอะไรรู้เอ้รู้เอ้แต่หาเลยเว้ยแต่ชูตัวนี่เราสาหารารู้ที่หาดีพ่อมาชัดที่บีรอนี่อะไรพี่เด็กแต่คู่กูเจ้ากวยตัวนั้นเนี่ยที่ได้เลยหาส่งส่งตัวมาเว้ยที่จ้าถ้าจะมา เราไปจำมาจำมาในนี้ดูเรียสิ่งนี้ด้วยอะไรลูกเสียงนี้ตีตัวจ้ะแต่คู่ขนาดกูที่ไรแต่เนี่ยแต่ส่งตัวจ้ะเราดีไหมแต่อันนี้ลูกเจ้าจ้ะดูเรียแต่ก็อันนี้ไม่จำเนี่ยยาเลยไม่จำมาลูกเนี่ยเต็มมือเลยตู้เทมุลงแค่เด็กกูเป็นเด็กด้วยลูกนักเด็กพี่ตัวเป็นผู้เสียดีพี่ตัวเองเลยใครอ่ะจ้ะตีได้หนาไหมนี่ เออที่เสียใจเนี่ยลมยาลุที่มีเสด็จเดียลมยาเรือยศวิชาหัวนะนายโนติงกรันตีนะมหาตีนีนะเมสุนะมหาตีนะตุยเสด็จกับยาเรือดีแต่คลีกูพี่แม่พี่แม่เล่นเดียลมยาหนีเลยตีกูจ้องยาเรือลมยาเรือลูกเดียวชัวร์ว่าพี่เดียวทาร์เรียข้าจะรอ แต่ดังโกงเงินเลยตีไหมการโกงเงินเลยตีไหมแต่ดังเลยโกงเนี่ยการเลยโกงเนี่ยนายโยลุงโกงลุงเลยตีไหนเนี่ยมาโกงตีเงินเลยสี่เดือนเนี่ยตีไหนเนี่ยตีจริงเดียร์ลีมิวสุบิโรพอบยาละเนาะแต่ดังโกงลุงตีจริงการโกงลุงตีจริงแต่ดังเนี่ยการนายโยลุงโกงลุงตีจริงสี่เดือนเนี่ยตีจริงอุบิสิริกายการลุงอ๋อ ตีสิฮะเจ้าเนี่ยมีอะไรอะไรเอซีเรนสวยใช่ไหมที่อุปสิริกาสวยใช่ไหมป้าป้าร้องสวยโยกอะไรเลยป้าโยกอะไรลุติระเลยเว้ยแต่เอซีเรนดูความดีเว้ยโยกอะไรพี่ตีตัวละคณิกิสวยเพราะว่าพี่มาดองนั่งท้องเสียชีวิตวิลี่ตีส่งนั่นดูเลยกูไปโยกอะไรตีส่งตัวนั่นดูเลย ก็บอกมาสุดเนี่ยนะมองนี่ตาเรียตรุตีนี่สิลุตีจารมหูโยกันเนี่ยด้วยวิโรมาขนาดนี้ลุตีตัวจ้าอาชาตีตัวจ้าเอ้ยลูดูดีเหตุเดียวฮะอันนี้เรื่องวันนี้เนี่ยนี่ทำอยู่เส้นยังต้องได้จีรเอาไว้มรณะติญญาขอบรรณาตาอิสระ ตุปัติดาพอดีตีในเนี่ยสุเรมติญาโกมาทาวะไอ้ที่ทาเจียเนี่ยพาโจชิโดทาตุยนี่พาโจชิโดมันไม่มาเลยอ่อนนี่เลยตัดที่กาวน่าเลยจูรู้ว่านุ่มสุบีน่ะเลยโกกุมาเดือดเทมีเลวเชียงลงไหมเลวเชียงอาสวาบารีเลวดังอากุตุรีเลวดังยากาวน่าเลวดังเนเน่ไปเนาะ เราเชื่อเราเว้ยสิมาเก่าเนี่ยไปเราเชื่อหนาดูว่าเพื่อแต่ดูว่าเว้ยพี่ๆมาเก่าเนี่ยไปป้าป้าทำไมเราไม่ดีมันน้อยสุดท้ายรู้สึกว่ามาเก่าเนี่ยไปมาเปลี่ยวละไอ้เรื่องลูกเชื่อละไอ้เรื่องที่กรรมฐานงามอยู่ยศวิญญาณเปล่าเปลี่ยนโชคีเราเปลี่ยวไม่สวยปรมากรรมฐานก็คุกขันนากูตุดว่าขันนากูเย่ไม่ได้ไม่ได้ยุ่งสบายสุรากูเจนยิ่งทัดทัดด้วยบ่ถ้ากรรมฐานเท่าทำไปเนาะ
เจนี่เส้นตาบ่เปล่าที่เอาเส้นตาบ่ตู้บ่มาเลยตรวจตามุมไม่ใช่เอาโก้ขันอะไรก็บ่มาเลยตรวจตามุมไม่ใช่เอาตรวจตาเรื่อยสุดแต่หน้าเปียตัวที่เที่ยวตุ้ยเส้นตาเจนี่ท่านจีแต่ว่าได้จีแล้วก็อนุปัติลูกคอเลยอนุสระแต่แกเส้นมาได้ตัวโมทัดทัดปฏิสัญญาเนจีละ มันเดินเดือดสุรัญญาเนี่ยเจนี่ท่านจีเลยเอ้าเวก็มันท้าทุกเดือดเปล่าเนาะแล้วเด็กคือว่าอาหารปฏิกูลติญญาเนี่ยกูสาเร่สาหะระแต่สาเร่ใช่มาเส้นนะยาตัวนี้สามาตีรายละเอียดเลยสิเราสาเร่ใช่มาเลยไหมเชื่อใจว่ากูนั่งดูมีรสสาระตัดจะหนาวเพล่าระกับ คนนั้นก็กูกายว่ามาตัวใดอะไรจะหนาวเพล่าแล้วจะหนาวอะไรมีอยู่ส่วนตัวอะไรตัวนี้ยามาตัวใหญ่ตัวนี้ยามาตัวเขาจะมองอะไรจะหนาวสุดาก็เปลี่ยนตัวอะไรอุบมาเด็กคือเปลี่ยนไหมกูว่าโมรามยันเนี่ยกายจะดีเวทาร์ปัจจันลูลูอะไรกายยังไงเนี่ยปรมาดีกายอยู่จะต่างต่างเนี่ยนี่ละไอ้เช่นว่า ก้ามาตะคุบเช่นมาตุโซยเองชาวทั้งหลายเนี่ยข้าจะรอก้าบ่มาอาลีอาเปียตัวนี้รอก้าอยากเรื่องวิโรจีบ่มาเยาว์ตัวแต่น่าอาลีเยาว์ตัววิโรจีเปียวมาสู้ตัวไอ้เจ้าไอ้เงยช่วยเวลาเดี๋ยวช่วยเปียวมาสู้ตัวไปเงยไม่ใช่เราไอ้เจ้าช่วยไอ้เนี่ยนี่ตะคุบเวลาไอ้ตัวเวลาไอ้ตัวเปียวเปียวตัวเลยแต่ดามุดีกูไปเนี่ยหาตะคุบ่มาเปียวตัว ครูบอกมาเชื่อดีบอกว่าเปียดเปียดว่ะลู่เล่ทูดูเว้ยกูเกิดสูบบุหรี่ยาดีคนเดียวเนี่ยด้วยอะไรที่เดียวเนี่ยด้วยอะไรด้วยอะไรเช่นจะด้วยนี่ยาอะไรอย่างนี้สูบมาด้วยอย่างเราเดียวด้วยตัวอย่างเราเดียวเนี่ยเปียดเปียดเนาะเราเดียวด้วยอย่างเว้ยมาตัวด้วยละรู้สาวละไม่ได้มาเทียนชาเลยบอกเนาะแล้วด้วยแต่นายจะบอกดีอะฮะตัวก็ ตัดตระพินันดีนี่ทำไมเสียจะมาหอดระไม่ได้มาตัวว่าจ้ะตัดตระพินันดีนี่หูตัวอะไรดีตัวอะไรหูยาวอะไรดียาวอะไรตู้เนตเตอร์ดาริยาอย่างนี้ไปแล้วสิ่งอันนี้เนี่ยเสียงอายุโมตั้งใจรู้ใจเองเลยตั้งโมอันนั้นรู้ใจเองเลยอันนั้นโมอายาตาโมใจยาตาโมตัวเปลี่ยวเปลี่ยวไปดูตัวเองนี่ได้ตัวตัวนี้ได้ไปยาวตะคุกับปีตะคุกบีเปลี่ยว เอ้าเราจะมองดูที่ตนาเรียบเจ้าเกี่ยวชูซาอัตวาราพิเศษปอเราก็ยี่ยี่เปียวจะมาเข้าหน้าอุเลเวเส้นยันเส้นตาเมติงคาราดิอาเรียเมียเรตัวริอุเลเจนินทัตเส้นยันตงตายเมเราสมาเพราะว่ามาติส่วนยันเนี่ยส่งตายเรสุเรติเจนดิอาอุเลเวกุยินเนี่ยนั่งลงในมาเมียนะแต่ดีเนี่ยเส้นยันตงตานี่เมสะ ที่กรรมฐานงามอยู่พยาคอร์คิดแล้วนับเสียบีโร่เอ้ยอะไรเนี่ยลูกมาเชื่อเอ้ยอะไรมาเล่นในวิสัยที่งามอยู่เนี่ยกรรมฐานงามอยู่ทุกยุคสมัยบีโร่ชัวร์เอ้ยลูกชัวร์ลูกสิที่ปุ๊กว่ามาตีกันมาเรื่อยๆดูว่ายานับเสียตอนไหนมาเลยที่อารุยาตอนไหนมาเลยยาสบายเลยลูกคอร์นั่งสิระตีว่าเลยมาจ้าเกี่ยมมาเว้ มาจ้าเกี่ยมมาเว้กี่ลีดาอัตวาริกิ่งกว่าเลยยานับเช่นไหนมาเลยสบเราอาบีถ้ารู้ไหมสบยาที่กำลังอ่านกูเลยกูจูดาอัตวาริไม่สวยมาตีกันไม่ยานับเช่นตอนไหนมาเลยแต่เจ้าที่ต้องดังเลยฮะขี้ลานะยานี่กูตีดังหอเลยตบเชื่อมันจะมาดูมีอะไรลงด้วยแต่ยาสุรากูมาด่านนายอยู่จับปีเด็กขามา ยาโบราณสมัยใดกรรมฐานเราสุดที่มาอดีตเนี่ยเส้นยันเส้นตาจีไม่พิเศษแต่ยังว่าเส้นยันต้องได้เชื่อพิมังกันเนี่ยอดีตมีเดียวยาสินในเนื้อลูกกุศิกุศิมาตาบีโรทุเรศวิหะกรรมฐานเรากูนิสัยบัวมาที่เราเส้นยันต้องได้เชื่อพิมพิโรจามาพิเศษลูกแต่ที่ท้าวิจูซาอาชุนในยาวาสิกงตรี